เว้าถึงเรื่องชายแดนใต้ คนพุทธกับคนอิสลาม เขาเจ้าอยู่นำกันแม่โยม บ่ว่าสิเป็นยะลา ปัตตานี นราธิวาส เขาก็อยู่นำกันอย่างผาสุกเด้ บ่มีปัญหาหยังกัน ถ้าแม่นทางอิสลาม เขาเป็นบุญทางศาสนาเขา คนพุทธก็ไปร่วม ถ้าแม่นทางพุทธ อิสลามเขาก็มาร่วม บ่มีปัญหากัน ทุกคนเป็นเพื่อนกัน เป็นหมู่กัน เฮ็ดอาชีพนำกัน บ่มีความขัดแย้ง พุทธก็บ่ได้ไปมีปัญหากับอิสลาม อิสลามเขาก็บ่มีปัญหากับเฮา อาตมามีหมู่คนหนึ่ง เป็นเพื่อน อย่าว่าหมู่เถาะ อายุมันแตกต่างกัน เพิ่นอายุหลายกว่า เพิ่นว่าเพิ่นอยู่ทางอำเภอละงู จักว่าอยู่ทางใดจำบ่ได้แล้ว หลายปีแล้ว เพิ่นชวนอาตมาไปอยู่นำ หมู่บ้านของเพิ่นนี่อยู่นำกันอย่างผาสุก หลวงพี่ หลวงพี่มาเที่ยวละงูไหม ที่นี่มีพระหนึ่งรูป มาจากอีสานเหมือนกัน ชื่อพระอาจารย์สายทอง ว่าซั่นเด้ว่า ตอนนี้ผมมาทำงานอยู่ที่วัด มาซ่อมหลังคา ว่าซั่นเด้ เอ้า อิสลามจั่งใดจั่งไปหาซ่อมหลังคาให้คนพุทธ อาตมาก็สงสัยเด้ตอนแรกอะ บาดแท้ๆ เขาอยู่นำกัน บ่มีปัญหากัน บางเทื่อเพิ่นก็สนทนาธรรมกับพระอาจารย์สายทองนั่นล่ะ ขนาดอิสลามเด้ เป็นหมู่กันมาโดน บางเทื่อลาวก็ส่งนั่นส่งนี่มาให้กิน ส่งปลาแห้ง ส่งกะปิ จิปาถะ จะว่าอีหยังลาวส่งมาให้อาตมากิน ตอนแรกก็ว่าสิไปเที่ยวอยู่ แต่พอเบิ่งสถานการณ์ ย้านบ่ปลอดภัย สมัยตะกี้เด้ บาดทีนี้มันก็สิมีกลุ่มหนึ่ง ที่เอิ้นเจ้าของว่า BRN เที่ยวมาก่อความบ่สงบในพื้นที่ ก็ถูกตำรวจกับทหารไทยจับกุม บางคนก็ถูกวิสามัญ เฮ็ดให้ความเป็นอยู่ในพื้นที่พุทธกับอิสลามบ่คือเก่า ต่างฝ่ายก็ต่างระแวงกัน ก็ย้อนกลุ่มนี้กลุ่มเดียว อยากสิแบ่งแยกดินแดน เพราะจะถูกทหารกำจัด สส บางพรรค เขาก็ว่า เจ้าหน้าที่รัฐไม่มีสิทธิ์ไปฆ่าคนเห็นต่าง ว่าซั่นเด้ว่า แล้วเป็นหยังกลุ่ม BRN นี่จั่งไปเข่นฆ่าทหาร ไปเข่นฆ่าครู ไปเข่นฆ่าเด็กน้อย ไปเข่นฆ่าพระ เว้าแบบนี้ก็เว้าบ่ถูก ก็ย้อนว่ายึดติดประวัติศาสตร์ ว่ารัฐเจ้าของนี่เคยเป็นอิสระ ก็เลยบ่อยากอยู่ภายใต้อำนาจของประเทศไทย พยายามแบ่งแยกดินแดนมาหลายปี